안녕하세요. 오늘은 경기도 동탄에서 에어컨 필터만 전문적으로 청소하는 방법을 알려드릴게요. 먼저 에어컨 전원을 끄고 필터를 안전하게 분리합니다. 필터에 묻은 큰 먼지와 이물질은 부드러운 소리나 진공 청소기로 제거해주세요. 미지근한 물에 중성세제를 약간 풀어 필터를 부드럽게 세척합니다. 필터를 완전히 말리고 다시 에어컨에 조립하세요. 에어컨 필터 전문 청소는 공기질 개선과 에너지 절약에 큰 도움이 됩니다. 경기도 동탄에서 신뢰할 수 있는 에어컨 필터 청소 전문가를 찾으신다면 저희 서비스를 이용해보세요.